ওডা কেলা হত্তের আর উগ্গুয়া। হন আছে, হন নাই, আঁরা তো ন চাই হইতে ফাইত্তাম ন। এই তো, তোরা তো মরিদান থাই গেইস গই তারার। আর্জেন্টিনা আর স্পেন। এডের ভিতরে হজন মরছে, হজন মরের। হারাহারি অই গেল গই। হইল্যা গরি মিডিয়ার মাধ্যমে জানার দে, মেসি আমার আব্বা, গাল ফুরাইয়েরে ডাকে দে আব্বা। মেসি আমার আব্বা, যুবতীয়ে বলতেছে আব্বা। আর উগ্গুয়া হদ্দে মেসি আমার স্বামী, এই মেসি তার স্বামী, হনোদিন face to face দেখা অইয়ে না? নিশ্চয় উনি আহামিয়া নিতে গরি গেল গই দে, হতা আঁরা তো হইত ন ফারি। এই হন্নি, মেসি আমার আব্বা। ইতে বাপ ডাকের, উইবে মাইয়াফোয়ায়ে বাপ ডাকের, ফুরুষে বাপ ডাকছে, যুবক যুবতী বাপ ডাকছে দে। এই আকামটা ওই আর্জেন্টিনাত্তুন এই কাম্মান গরি গেল গই হঁত্তে? আঁর তো বুঝত ন আইয়ের। এদুয়া ফোয়া যে এডে লাই গেল গই। হন্নি? আঁর বুঝত ন আইয়ের। কারণ মুসলমানর ফোয়া অলে যদি উগ্গুয়া খ্রিস্টানরে যদি বাপ বাপ গরের, ইহুদিরে বাপ বাপ গরের, ফিলিস্তিনরে মারিবেল্লাই যেই আর্জেন্টিনা ব্রাজিলে হইয়ে দে ডোনাল্ড ট্রাম্পরে মারো, মুসলমানরে মারো, যা লাগে আমরা দিব। এই হন্নি? কে পেপার পত্রিকা ন দেখাই দেখি। মারো, ফিলিস্তিনরে মারো। এই ব্রাজিল আর্জেন্টিনায় হইয়ে দে। তইলে আঁরা হত বড় বরবাদ অই গেই, আল্লায় আঁরারে বুঝিবার তৌফিক দান গরক। ওই, এহন আর্জেন্টিনা জিতি ফেলে বিরিয়ানি ফাকার দে। হ্যাঁ? ও, একজনে হইয়ে দে মেসি ইবে। আস্তাগফিরুল্লাহ আল আজিম। মেসি ইবে মুসা আলাইহিস সালাম অই ফিরি আইস্যে হদ্দে। এক্কা বড় গরি হঅ না, নাউজুবিল্লাহ। মেসি ইবে মুসা আলাইহিস সালাম অই ফিরি আইস্যে বিলে হদ্দে যে হইয়ে, আঁত্তে লাদ্দে ইতে জন্মর হনো মিক্কা সমস্যা আছে। বড় গরি হঅ, বড় গরি হঅ, ঠিক নে? মেসি ইবে মুসা আলাইহিস সালাম অই ফিরি আইস্যে বিলে হইয়ে দে। নিশ্চয় ইবে হনো ইতির মাত্র কন্ডম হনো মিক্কা দুর্ঘটনা অইয়ে। হনো মিক্কা ঝামেলাত ফরি গিয়ে। নইলে উগ্গুয়া এত বড় উগ্গুয়া জলিলুল কদরর নবী, যারে আল্লায় উগ্গুয়া তৌরাত কিতাব দিয়ে, কাল্লামাল্লাহু মুসা তাকলিমান, যে মুসা নবী আল্লাহর সাথে সরাসরি কথা বলতেন, হত্তর উগ্গুয়া নবীর লয় হাল্লো মিলাই ফেলাইছ। বেগ্গুনর জন্মর সমস্যা ন? ন মাতিলে ইতারার সমস্যা। তোরা ন মাতর কা? নীরবতা সম্মতির লক্ষণ। ন মাতিলে ইয়ো বাজি বইতে আইবে। ঠিক না? ইয়ে ফেসবুক, ইউটিউবর মধ্যে দেখি দে, মেসিরে ডাকে দে আব্বা। সাংবাদিকে ফুছার লদ্দে, তোর বাপ ঘরত আছে দে ইবা কি রিবি? হদ্দে ইবা ন, ইবা ন। মেসি আমার বাপ। মেসি তার বাপ। মাইয়াফোয়া অলে হদ্দে বাপ। আর উগ্গুয়া হদ্দে মেসি আমার স্বামী। মেসি কেউ বাপ ডাকের, কেউ বাপ ডাকের, মাইয়াফোয়ায়ে ডাকের, যুবকে ডাকতেছে, যুবতীয়ে ডাকতেছে, আব্বা ডাকতেছে, কেউ বলতেছেন মেসি আমার স্বামী। তো মেসির স্বামী অইলেও উইতারা বাপ ডাকের, এ হাম এগুন ইতে গরি গেল গই হঁত্তে? এই হন্নি? এত্তর হাম এগুন ইতে গরি গেল হঁত্তে বাংলাদেশত আইয়েরে? বুঝাই ন ফারির আল্লাহ। ইতে বাপ ডাকের, উইবে মাইয়াফোয়ায়ে বাপ ডাকের, ফুরুষে বাপ ডাকছে, যুবক যুবতী বাপ ডাকছে দে। এই আকামটা ওই আর্জেন্টিনাত্তুন এই কাম্মান গরি গেল গই হঁত্তে? আঁর তো বুঝত ন আইয়ের। এদুয়া ফোয়া যে এডে লাই গেল গই। হন্নি? আঁর বুঝত ন আইয়ের। হইল্যা গরি মিডিয়ার মাধ্যমে জানার দে, মেসি আমার আব্বা, গাল ফুরাইয়েরে ডাকে দে আব্বা। মেসি আমার আব্বা, যুবতীয়ে বলতেছে আব্বা। আর উগ্গুয়া হদ্দে মেসি আমার স্বামী, এই মেসি তার স্বামী, হনোদিন face to face দেখা অইয়ে না? নিশ্চয় উনি আহামিয়া নিতে গরি গেল গই দে, হতা আঁরা তো হইত ন ফারি। এই হন্নি? মেসি আমার আব্বা। আফসোস, বড় লজ্জা লাগতেছে আমার এগুলো। মুসলমানের ছেলে, হুজুর তানা ডাকত আছে, মান তাশাব্বাহা বিকওমিন ফাহুয়া মিনহুম। যার লো যার সম্পর্ক, তার লো তার হাশর। ঠিক না? এই যে একজন ইহুদি নাসারা খ্রিস্টানের জন্য একজনকে একজনে মেরে ফেলতেছে, ঠিক না? ডাইরেক্ট মেরে ফেলতেছে। আর উগ্গুয়া কুষ্টিয়ার ডাইরেক্ট ফাঁসি খাই ফেলাই দে, আর উগ্গুয়া বিষ খাই ফেলাই দে, ছুরি দি, চাকু দি একজনকে একজন মেরে ফেলতেছে। আচ্ছা, হাল্লাই মরি যদ্দে, তুই কিল্লাই মরি যদ্দে? ও রসুলের সামনে যাইয়েরে তিয়াইত ফারিবো না? রসুলের সামনে দাঁড়াতে পারবে? আল্লাহর আদালতে কি জবাব দিবে মুসলমানের সন্তান হয়ে? আর উগ্গা দেইলাম দে, ওদিন নাকি ব্রাজিল না হনা আঁরি গেইয়ে দেই। আঁরি গেইয়ে মানে? হ্যাঁ, হারি গেইয়ে দেই ব্রাজিল। যুবক যুবতী গ্যালারিত বেগ্গুন ন বইস্যে না খেলা চাইবেল্লাই? এহন বাংলাদেশত তো গ্যালারি অই গেইয়ে তো মাঠে মাঠে। যুবক যুবতী হেরে গেল, সেই জন্য মাইয়াফুয়া উগ্গা এন হাঁদা হাঁদের দে। জোয়ান ফুয়া অলে যাইয়েরে ইবারে বেড়াই ধরি বুঝ দের দে, ন হাঁদিস। উইতে হদ্দে, জীবনত তোরে ধরিবার সুযোগ ন ফাইতাম। এ হাঁদা তাইন তো সুযোগ অই গিয়ে গই। হত্তর অবস্থাত আই ফোঁছি। এনে ভাইবতে লাইগ্গো না? মাইয়াফুয়া হাঁদের দে ব্রাজিল আঁরি গেইয়ে দেই। যুবক ফুয়া অলে যাইয়েরে ইবারে বুঝ দের দে, ন হাঁদিস। উইতে হদ্দে ধরিত্তার কি দে তোরে সার্থক। জীবনে তো এই সুযোগ আর ন আইস্তো। খোদার লানত ফুতর ফুতাইন তোরার উদ্দি। খোদার লানত। জীবনত তাহাজ্জুদর নামাজল্লাই বুড়ো এক্সপায়ার ডেট গেইয়ে গই দে ইবারে হনদিন রাইতর 4টা বাজে তুলিত ন ফারি। এক্সপায়ার ডেট গেইয়ে গই দে এইল্লা বুড়া ফান সিগারেট বিড়ি মাইল লইয়েরে উডিয়েরে বই গেইয়ে গই দে। বলন না? হনদিন তাহাজ্জুদর নামাজল্লাই বুড়িগারে সেঁচরাই তুলিত ন ফারে, বিড়ি মাইল লই বইয়েরে হদ্দে মার। বল হইল্যে ইয়ে লক টক থিয়াই গেইয়ে গই, মার হদ্দে ঠ্যাং ইয়ান একজনে হাঁদর উদ্দি। মিলাদত আইলে যেন 2 সপ্তাহ বাদ ফানি ছাড়ি দিয়ে। এব্বারে নরম লুতবুইত্তে অই গিয়ে, কিচ্ছু ন জানে, ফান আজল অই লইয়ে দে। বুড়িগে ইতেত্তুন শতান ফইয্যন্ত অবসর লই ফেলে ইতেরে দায়িত্ব দি। খোদার লানত ফুতর ফুতাইন তোরার উদ্দি। আল্লাহর পেয়ারা মাহবুব নবীকে আল্লাহ সুবহানাহু ওয়া তাআলা বলতেছেন, ইয়া রাসূলুল্লাহ, কোনো বুড়া মানুষ যদি মারা যায়, দাড়ি সাদা হয়ে গেছে, এরকম বুড়া মানুষ, বৃদ্ধ মানুষ যদি মারা যায়, তাদেরকে কবরে আযাব দিতে আমি আল্লাহর লজ্জা লাগে। বুড়া মানুষ অলরে আজাব দিতে আল্লাহত্তে কি? শরম লার হদ্দে, বুড়াত্তে, বুড়ারে আজাব দিতে, যার দাড়ি কি অইয়ে? এইল্লে বুড়া অল খোদারে শরমান না? অক্তর নুয়ান নাই দে, সাত দুয়ানিয়ান জাতীয় সংসদ বানাইয়ে বুড়া অল বই বই লুডু টানের দে, লুডু খেলের দে, নামাজ ন ফরের দে। সাত দুয়ানরে জাতীয় সংসদ বানাই, বুড়া অল বই বই চাক মারি মারি কি খেলের দে? লুডু খেলের দে, অক্তর নামাজ যার গই দে হনো খবর নাই। আল্লাহ এগুনত্তুন আঁরারে হেফাজত গরক। আল্লাহ তারারে হেদায়েত গরক। বড় গরি হঅ না। বড় আফসোসের বিষয় ন? আফসোসের বিষয়। খেলার লাই মরি যাদ্দে। এহন যেঁতা আছে হন মরি গিয়ে হইত ফাইত্তাম ন। ওডা খেলা হন তেরা আর উগ্গো। হন আছে হন নাই, আঁরা তো ন চাই হইত ফাইত্তাম ন। এই তো, তোরা তো মরিদান থাই গেইস গই তেরার। আর্জেন্টিনা আর স্পেন। এডের ভিতর হজন মরছে, হজন মরের। হারাহারি অই গেল গই। এহন খেলা নাই তো, বেগুন আঁর নবীয়ে হইয়ে দে 1500 বছর আগে খেলা হারাম, কিল্লাই হইত্তারে নি? এ বলে বলে জুয়া খেলা চলের দে। রসুলে পাকে এনে ন হয় খেলা ইবা হারাম। বলে বলে কি চলের দে? জুয়া খেলা, জুয়া খেলা চলের দে। ইয়াল্লাই আঁর নবী উনরে হারাম হইয়ে দে। আল্লাহ এগুনত্তুন মুসলমানরে শুধরাইবার তৌফিক দান গরক। কিল্লাই মরি যদ্দে, দুরুইয়রে কিল্লাই মরি যদ্দে? ছাদত্তুন ফরি মরি যার গই দে, বিষ খাই মরি যার গই দে। উন তো কবরত ফুসার লইতো ন, ঠান্ডা মেজাজে দোজখত লই যাইবো গই দে। ফুসার আসার উদ্দা লইতো ন, সময় নষ্ট গইত্তো ন। আল্লাহ এগুনত্তুন আঁরারে বুঝিবার তৌফিক দান গরক। এক্কানা বড় গরি হঅ না। গাল ফুরাই ডাকতেছে, মেসি আমার আব্বা। মেসি আমার, পুরুষ মহিলা, মেয়েও বলতেছে আব্বা, এই পুরুষ ছেলেও বলতেছে আব্বা, আরেকজন বলে পুরুষ, ওই মেসি আমার স্বামী। হবুক, এই বাপ ডাকইন্যে, এই হামিতে, আহামিয়ান গরি গেল গই হত্তে। আইল হত্তে ন তো বুঝিলাম। যাক, ইয়ান অইলদে প্রাথমিক চিকিৎসা দিলাম দে। হ্যাঁ? অয়, এহন আর্জেন্টিনা জিতি ফেলে বিরিয়ানি ফাকার দে। হ্যাঁ? ও, একজনে হয় দে মেসি ইবে, আস্তাগফিরুল্লাহাল আজিম। মেসি ইবে মুসা আলাইহিস সালাম অই ফিরি আইস্যে হদ্দে। এক্কা বড় গরি হঅ না, নাউজুবিল্লাহ। মেসি ইবে মুসা আলাইহিস সালাম অই ফিরি আইস্যে বিলে হদ্দে যে হইয়্যে, আঁত্তে লাদ্দে ইতে জন্মর হনো মিক্কা সমস্যা আছে। বড় গরি হঅ, বড় গরি হঅ, ঠিক নে? মেসি ইবে মুসা আলাইহিস সালাম অই ফিরি আইস্যে বিলে হই দে, নিশ্চয় ইবে হনো ইতার মাত্তে কনডম হনো মিক্কা দুর্ঘটনা অইয়্যে। হনো মিক্কা ঝামেলাত ফরি গিয়ে। নইলে উগ্গা এত বড় উগ্গা জলিলুল কদরর নবী, যারে আল্লায় উগ্গা তৌরাত কিতাব দিয়ে, কাল্লামাল্লাহু মুসা তাকলিমান, যে মুসা নবী আল্লাহর সাথে সরাসরি কথা বলতেন, হত্তর উগ্গা নবীর লয় হাল্লা মিলাই ফেলাইয়্যে চঅ। উন বেগ্গুনর জন্মর সমস্যা ন? উন ন মাতিলে ইতারার সমস্যা। তোরা ন মাতর কা? নীরবতা সম্মতির লক্ষণ। ন মাতিলে ইয়ো বাজি বইতে আইবে। ঠিক না? আবার আরো বড় গরি, ঠিক না? এই ইয়ান অইলদে অদে অদে। অদে অদে জাগাত যাই ফোঁছিবো। তইলে আইয়্যোন, বাফের খঅর ছিরি গেইয়ে গই ভাই। হাম গইত্তে গইত্তে জ্বালা লইতে লইতে তলার লুঙ্গি ছিরি খঅর ফাডা অইয়্যে হইতে ইত্তাম ন। মায়ে নিজের জান কোরবান দিয়ে, খঅরে চুরে কিচ্ছু নাই দে। হনোদিন মারে 5000 টিয়া, 10,000 টিয়া দিয়ে এক্কান শাড়ি কিনি ন দে। ইতার বার বইনর জামাইল্লাই 8 মাইল, 10 মাইল পতাকা সিলাই ফেলাই দে, হাজার হাজার টিয়া খরচ গরি গরি। কিরে বা, ভুল অর না? বাফে 1000 গো টিয়া, 1000 গো টিয়া, 100 টিয়া খুঁজিলে, তোঁয়াত্তে ফত্তিদিন টিয়া লাগে না? এই চঅ। ইয়ে বাফেরে ঝাঁঝারা মাইল্লো দে। ইতার বার বইন জামাইল্লাই বিরিয়ানির ডেক ফাগাইবাল্লাই মানত গরি ফেলাই দে ডাইরেক্ট। ঠিক নে? খেলাল্লাই যে ব্যক্তি, এই! এ ওয়াজ তুই গরিবি দে না? আঁই হই দে উনুনসো না। তইলে খেলাল্লাই, খেলা মানি তো জুয়া খেলা। এক্কা বড় গরি হঅ না। রসুলে পাকে কি হইয়্যে? হারাম। আল্লার রসুলে কি হইয়্যে? হারাম। এল্লাই যে ব্যক্তি বিরিয়ানির ডেক ফাগাইয়্যে, ভাত এগুনো হারাম। এক্কা বড় গরি হঅ। যুদি খেলার নিয়তে বিরিয়ানির ডেক ফাগাইয়্যে, ভাত তো এনে হালাল, কিন্তু খেলার নিয়তে এগুন কি অই যাইবো গই? হারাম অই যাইবো গই। এনে টিয়া ন না, ইবারে 1000 গো টিয়া দি, টিয়া তো টিয়া, হালাল। কিন্তু উবা টিয়া দি দে আঁসা, সামনের মাসে টিয়া 1000 দিবার টাইমত আর 100 টিয়া বাড়াই দিয়ো। তইলে টিয়া ইবা কি অই গেইয়ে গই? এই যে হন নি? সুদ অই গেইয়ে। টিয়া দিবার সমত 1000 লই মিলাইয়েরে আর 100 টিয়া কি গরি দিয়ো? বাড়াই দিয়ো। ইয়া হালাল ইবা কি অই গেইয়ে গই? হারাম অই গেইয়ে গই। আল্লাহ এগুন আঁরারে বুঝিবার তৌফিক দান গরক। তইলে আইয়্যোন, এহন মূল কথাত আইয়্যোন। বাস, ইয়ান প্রাথমিক বিষয়, যিয়ান বর্তমান চলমান অবস্থা আছে, ইয়ান চোগে দেইক্যি, ইয়ান ন হই আর ন ফাইল্লাম দে। ইয়ান হইতে বাইধ্য অই গেলাম গই দে। কারণ মুসলমানর ফোয়া অলে যুদি উগ্গুয়া খ্রিস্টানরে যুদি বাফ বাফ গরের, ইহুদিরে বাফ বাফ গরের, ফিলিস্তিনরে মারিবাল্লাই যেই আর্জেন্টিনা, ব্রাজিলে হই দে ডোনাল্ড ট্রাম্পরে মারো, মুসলমানরে মারো, যা লাগে আমরা দিব। এই যে হন নি? কে পেপার পত্রিকা ন দেখাই দেইক্যি? মারো, ফিলিস্তিনিরে মারো। এই ব্রাজিল, আর্জেন্টিনায় হই দে। তইলে আঁরা হত বড় বরবাদ অই গেই। আল্লাহ আঁরারে বুঝিবার তৌফিক দান গরক। এক না এক দিন বদলনা পড়েগা মৌত জব তুঝকো আওয়াজ দেগি, ঘর সে বাহর নিকলনা পড়েগা। সালাতুন ইয়া। کر لے ایماں سے دل کی صفائی، چھوڑ دے، چھوڑ دے تو برائی۔ وقت باقی ہے اب بھی سنبھل جا، ورنہ دوزخ میں جلنا پڑے گا۔ صلاۃ یا۔ بسم الله الرحمن الرحيم. اهدنا الصراط المستقيم. صدق الله مولانا العظيم وبلغنا على رسوله الكريم. مولاي رب صل وسلم وبارك عليه. উপস্থিত গাউসিয়া তৈয়বিয়া নঈমিয়া মাদ্রাসার আহলে বাইত আলে রসুলের স্মরণে আজিমুশশান মাহফিল পুরজোশ আলোচনা পেশ করলেন ভাই মোহাম্মদ শায়ের আহলে সুন্নত, শায়ের জগতের উজ্জ্বল নক্ষত্র ভাই মাওলানা রাশেদ চাটগামী মাদ্দাজিল্লাহুল আলী। যা কিছু বয়ানে মোবারকা পেশ করলেন, উপযুক্তভাবে আমল করবার তৌফিক দান করুক। এবং সম্মানিত সভাপতি, সুন্নি জগতের অহংকার অলংকার, শায়েরে আহলে সুন্নত মুজাহিদে মিল্লাত ভাই মাওলানা মোহাম্মদ আলী জিন্না কাদেরী মাদ্দাজিল্লুহুল আলী, বিশেষত সম্মানিত ওলামায়ে কেরাম, ভাই মফিজুল্লাহ কাদেরী, ভাই শায়ের মাওলানা মোহাম্মদ ফরহাদ রেজা কাদেরী, মুজাহিদে মিল্লাত মাওলানা মনিরুল ইসলাম কাদেরী, ভাই মোহাম্মদ আসহাবউদ্দিন মালেকি, ভাই হাফেজ মোহাম্মদ আমানুল্লাহ সহ সম্মানিত অতিথিবৃন্দ এবং সম্মানিত কাজী মাওলানা দিদারুল ইসলাম, ভাই জাকের হোসেন, ভাই মোহাম্মদ জনাব প্রধান অতিথি জিয়াউর ইসলাম সহ অসংখ্য অতিথিবৃন্দ, উলামায়ে কেরাম, আশেকে রসুল ভাইয়েরা, তালেবে এলম, হাফেজুল কোরআন ছাত্র ভাইয়েরা, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। শুকরিয়া। আওলাদে রসুলর স্মরণে মাহফিল, আঁরা ধইন্য, সুন্নি অল ধইন্য, সুন্নি অলর হাজর উদ্দি আঁরাত্তে ভক্তি, বিশ্বাস, শ্রদ্ধা ইয়ান আছে দেই। সুন্নি অল আশেকে রসুল দে হামেগুন নবীর আওলাদের শানে, আহলে বাইতের স্মরণে মাহফিল এগুন অয়, ঠিক নে? এক্কান বড় গরি হঅ না, ঠিক নে? অনারা তিনজন মুরব্বি আছন, তিনজন আঁর সামনে আইয়ন। অনে আইয়ন, অনে আইয়ো, তুঁই আইয়ো। কারণ মুরব্বির সামনে ন তাইলে হতার জোগান ন ফাই। ইন্দি আইয়ো, বাবা, তোঁয়ারা ফিছে যও। এ মাদ্রাসার ফুয়া এক্কানা ফিছে যও। মুরব্বি ইতারার সামনে তো মেহমান। এডে আইয়ো, হ্যাঁ, এক্কেবারে আইয়ো। ইন্দি আইয়ো না, এক্কেবারে এডে। এই বাবা, একটু ফিছে যও। হ্যাঁ, এডে আই যাইত ফারিবেন, বইয়ো। বাস, এই বাবা, কি ফিছে যও। ওই। কেউ কথাবার্তা ন হইয়ন, শুকরিয়া। এ মাহফিল ধইন্য কবুল। যারা আওলাদে রসুলরে ভালোবাসিবো, من مات على حب آل محمد صلى الله عليه وسلم جعل الله قبره مزارا للملائكة الرحمة। যারা আওলাদে রসুলরে ভালোবাসি মরি যাইবো গই, আঁর নবী হদ্দে ইতার কবর ইবা মাজার অই গিয়ে গই। দুনিয়ার মানুষ জিয়ারত ন গইল্লেও রহমতর ফেরেস্তা দি এই আশেকে রসুল ইবারে কিয়ামত পর্যন্ত ইবার কবররে রহমতর ফেরেস্তা দি জিয়ারত গরাইবো। যারা আওলাদে রসুলরে ভালোবাসি মারা যাইবো, তে একমাত্র আওলাদে রসুলরে ভালোবাসে দে সুন্নি অলে। আওলাদে রসুলরে ভালোবাসে দে একমাত্র কারা? সুন্নি অলে। বাতেল অলে আওলাদে রসুলরে ভালো ন বাসে। যদি ভালোবাসতো, তইলে মসজিদে মসজিদে ইতারার ফারায় ফারায় আওলাদে রসুলর শোহাদায়ে কারবালার মাহফিল অইতো। হঅ না? অর না? ন অয়। কারণ ওই কারবালাত ভাগ অই গিয়ে গই। হদু আছিল এজিদি, হদু হুসাইনি। হয় না? এজিদি, হুসাইনি। এজিদি আছিল 22,000। এত্তুন 10,000 আছিল মৌলই। 3,000 মুফতি আছিল, 7,000 হাফেজ সাব আছিল। ইয়াল্লা মৌলই দেইলে ফঅল অই ন যাইয়ো। জুব্বা উগ্গা দেইলে ফঅল অই ন যাইয়ো। জুব্বা ফিন্দি ফিন্দি নামও বড় সুন্দর দিয়ে, তৌহিদি জনতা। নাম দিয়ে দে কি? তৌহিদি। ইবা তৌহিদি জনতা না, ইবা যৌনতা অই গিয়ে হাম্মুয়া। বুইজ্জো? ইবা তৌহিদি জনতা নাই, ইবা তৌহিদি যৌনতা, মানে হাম্মুয়া। হাম্মুয়া মানে বুইজ্জো তো? আর বুঝাই ন দিতে দেরি। বুঝি লই ফেলাইয়ো। ইবা তৌহিদি জনতা নাই, ইবা তৌহিদি যৌনতা, মানে হাম্মুয়া। এন এক্কান দিন বাদ নাই দে ফেসবুক, ইউটিউবত এ জেনা, বলাৎকার, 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 ওই যৌনতা ইবা। ইবা। এ পর্যন্ত আলহামদুলিল্লাহ হনো সুন্নি প্রতিষ্ঠানত এরকম ঘটনা ন ঘটে। ও হলে বেকলে হনো দিন সুন্নির মাদ্রাসাত যদি ঘইট্টে দে অয়, বুঝিবে দে ইতারার হনো জনতা উগ্গা এডে গলে গিয়ে দেই। ঠিক নে? হনদিন সুন্নি প্রতিষ্ঠানত কেউ ধরা খাইলে বুঝিবা দে ইবা ইতারার হনো উগ্গা লেজ আঁরার এডে কি অই গেইয়ে গই? ঢুকি গেইয়ে গই, ওই যৌনতাত্তুন। হ্যাঁ? ঠিক আছে না? ইয়ান অইলদে মূল হতা। কারণ আঁরা সুন্নি আশেকে রসুল কিয়ামত পর্যন্ত থাইক্কুম। আশেকে রসুলর দাম ইয়ান কিয়ামতর দিন তোলায় তোলায় সম্মান, ইজ্জত, তাজিম, তাজিম। ভালোবাসা মজবুত লাগিবেন, ইজ্জতর দরজা বাড়ি যাইবো গই। হইমতো ন, ইজ্জত লইয়েনে মরিত ফারিবা। হুব্বে রসুল অন্তরত থাকা ফরিবো, নবীর প্রেম ইয়ান। আওলাদে রসুলর ভালোবাসা ইয়ান অন্তরত থাকিলে, অলি আল্লাহর প্রেম ইয়ান অন্তরত থাকিলে, বুঝিবা দে কিয়ামতর দিন যে কুনো হলে বেহলে তোঁয়ারে বিয়াস্তত লই যাইবো দে, এরকম দড়িঅল, রশিঅল থাই যাইবো গই কিয়ামতর দিন, ঠিক নে? ইয়ান অইলদে মূল হতা। তিয়াল্লাই ভালোবাসা আওলাদে রসুলরে মজবুত গরি রাখিবেন। আঁরা এহদিন আছারাল্লাই ফঅল অই গেই গই। বড় আফসোসর বিষয়। ওডা ফোয়া, এদু বারা ফইত্তো হমাই দে। সুঁ সুঁ যেন ন গরে। হমাই লাক, হমাই লাক। ওই ভিতরে সন না কেন ঠিক তাইলে অর। কেউ মাথা বুলা ন গরি গই বয়। ইহুদি খ্রিস্টানর লাই আঁরা ছিরা ফঅল অই গেই গই। ইয়ে ফেসবুক, ইউটিউবর মধ্যে দেখি দে, কয়েকদিন অইতে ধরফরার মেসিরে ডাকে দে আব্বা। সাংবাদিকে ফুছার লদ্দে, তোর বাপ ঘরত আছে দে ইবা কি রিবি? হদ্দে ইবা ন, ইবা ন। মেসি আমার বাপ। মেসি তার বাপ। মাইয়াফোয়া অলে হদ্দে বাপ। আর উগ্গুয়া হদ্দে মেসি আমার স্বামী। মেসি কেউ বাপ ডাকের, কেউ বাপ ডাকের, মাইয়াফোয়ায় ডাকের, যুবকে ডাকতেছে, যুবতীয়ে ডাকতেছে, আব্বা ডাকতেছে, কেউ বলতেছেন মেসি আমার স্বামী। তই মেসির স্বামী অইলেও উতারা বাপ ডাকের, এ হাম এগুন ইতে গরি গেল গই হঁত্তে? এইসব হঅর নি? এত্তর হাম এগুন ইতে গরি গেল হঁত্তে বাংলাদেশত আইয়েরে? বুঝাই ন ফারির আল্লাহ। ইতে বাপ ডাকের, উইবে মাইয়াফোয়ায় বাপ ডাকের, ফুরুষে বাপ ডাকছে, যুবক যুবতী বাপ ডাকছে দে। এই আকামটা ওই আর্জেন্টিনাত্তুন এই হাম্মান গরি গেল গই হঁত্তে? আঁত্তু বুঝন ন আইয়ের। এদুয়া ফোয়া যে এডে লাই গেল গই। হঅর নি? আঁর বুঝন ন আইয়ের। হইল্লে গরি মিডিয়ার মাধ্যমে জানার দে, মেসি আমার আব্বা, গাল ফুরাইয়েরে ডাকে দে আব্বা। মেসি আমার আব্বা, যুবতীয়ে বলতেছে আব্বা। আর উগ্গুয়া হদ্দে মেসি আমার স্বামী, এই চ। মেসি তার স্বামী। হনদিন face to face দেখা অইয়ে না? নিশ্চয়। উনি আহাম ইয়ান ইতে গরি গেল গই দে হঁত্তে আঁরা তো হইত ন ফারি। এই চ হঅর নি? মেসি আমার আব্বা। আফসোস, বড় লজ্জা লাগতেছে আমার এগুলো। মুসলমানের ছেলে, হুজুর তানা ডাকত আছে, من تشبه بقوم فهو منهم। যার লয় যার সম্পর্ক, তার লয় তার হাশর। ঠিক না? এই যে একজন ইহুদি নাসারা খ্রিস্টানের জন্য একজনকে একজনে মেরে ফেলতেছে, ঠিক না? ডাইরেক্ট মেরে ফেলতেছে। আর উগ্গুয়া কুষ্টিয়ার ডাইরেক্ট ফাঁসি খাই ফেলাই দে, আর উগ্গুয়া বিষ খাই ফেলাই দে, ছুরি দি, চাকু দি একজনকে একজনে মেরে ফেলতেছে। আচ্ছা, হাল্লাই মরি যদ্দে, তুই কিল্লাই মরি যদ্দে? ও রসুলের সামনে যাইয়েরে থিয়াইত ফারিবো না? রসুলের সামনে দাঁড়াতে পারবে? আল্লাহর আদালতে কি জবাব দিবে? মুসলমানের সন্তান হয়ে। আর উগ্গুয়া দেইলাম দে, ওদিন নাকি ব্রাজিল না হনা আঁরি গেই দেই। আঁরি গেই মানে? হ্যাঁ, হারি গেই দেই ব্রাজিল। যুবক যুবতী গ্যালারিত বেগ্গুন ন বইস্যে না? খেলা চাইবেল্লাই। এহন বাংলাদেশত তো গ্যালারি অই গেইয়ে তো মাঠে মাঠে। যুবক যুবতী হেরে গেল, সেই জন্য মাইয়াফোয়া উগ্গুয়া এন হাঁদা হাঁদের দে। জোয়ান ফোয়া অলে যাইয়েরে ইবারে বেড়াই ধরি বুঝ দের দে, ন হাঁদিস। উইতে হদ্দে, জীবনত তোরে ধরিবার সুযোগ ন ফাইতাম। এ হাঁদা তাই তুক্কো সুযোগ অই গেইয়ে গই। হত্তর অবস্থাত আই ফোঁছছি। এনে ভাইবতে লাইগ্গো না? মাইয়াফোয়া হাঁদের দে ব্রাজিল আঁরি গেইয়ে দেই। যুবক ফোয়া অলে যাইয়েরে ইবারে বুঝ দের দে, ন হাঁদিস। উইতে হদ্দে ধরিত্তার কি দে তোরে সার্থক। জীবনে তো এই সুযোগ আর ন আইস্তো। খোদার লানত ফুতর ফুতাইন তোরার উদ্দি। খোদার লানত। জীবনত তাহাজ্জুদর নামাজর লাই বুড়ো এক্সপায়ার ডেট গেইয়ে গই দে ইবারে হনদিন রাইতর 4টা বাজে তুলি ন ফারি। এক্সপায়ার ডেট গেইয়ে গই দে এইল্লা বুড়া ফান সিগারেট বিড়ি মাইল লইয়েরে উডিয়েরে বই গেইয়ে গই দে। বুলন না? হনদিন তাহাজ্জুদর নামাজর লাই বুড়িগারে সেঁচরাই তুলিত ন ফারে, বিড়ি মাইল লই বইয়েরে হদ্দে মার। বল হইল্যে ইয়ে লক টক দিয়ে গেইয়ে গই, মার হদ্দে ঠ্যাং ইয়ান একজনে হাঁদর দি। মিলাদত আইলে যেন 2 সপ্তাহ বাদ ফানি ছাড়ি দিয়ে। এব্বেরে নরম লুতবুইত্ত অই গিয়ে, কিচ্ছু ন জানে, ফান আজল অই লইয়ে দে। বুড়িগে ইতেত্তুন শতান ফইয্যন্ত অবসর লই ফেলে ইতেরে দায়িত্ব দি। খোদার লানত ফুতর ফুতাইন তোরার উদ্দি। আল্লাহর পেয়ারা মাহবুব নবীকে আল্লাহ সুবহানাহু ওয়া তাআলা বলতেছেন, ইয়া রাসূলুল্লাহ, কোনো বুড়া মানুষ যদি মারা যায়, দাড়ি সাদা হয়ে গেছে, এরকম বুড়া মানুষ, বৃদ্ধ মানুষ যদি মারা যায়, তাদেরকে কবরে আযাব দিতে আমি আল্লাহর লজ্জা লাগে। বুড়া মানুষ অলরে আজাব দিতে আল্লাত্তে কি? শরম লার হদ্দে, বুড়াত্তে, বুড়ারে আজাব দিতে, যার দাড়ি কি অইয়ে? এইল্লে বুড়া অল খোদারে শরমান না? অক্তর নুয়ান নাই দে, সাত দুয়ানিয়ান জাতীয় সংসদ বানাইয়ে বুড়া অল বই বই লুডু টানেদ্দে, লুডু খেলেদ্দে, নামাজ ন ফরেদ্দে। সাত দুয়ানরে জাতীয় সংসদ বানাই, বুড়া অল বই বই চাক মারি মারি কি খেলেদ্দে? লুডু খেলেদ্দে, অক্তর নামাজ যার গই দে হনো খবর নাই। আল্লাহ এগুনত্তুন আঁরারে হেফাজত গরক। আল্লাহ তারারে হেদায়েত গরক। বড় গরি হঅ না। বড় আফসোসর বিষয় ন? আফসোসর বিষয়। খেলার লাই মরি যাদ্দে। এহন যেঁতা আছে হন মরি গিয়ে হইত ফাইত্তাম ন। ওডা খেলা হত্তের আর উগ্গুয়া। হন আছে হন নাই, আঁরা তো ন চাই হইত ফাইত্তাম ন। এই তো, তোরা তো মরিদান থাই গেইস গই তারার। আর্জেন্টিনা আর স্পেন। এডের ভিতর হজন মরছে, হজন মরের। হারাহারি অই গেল গই। এহন খেলা নাই তো, বেগুন আঁর নবীয়ে হইয়ে দে 1500 বছর আগে খেলা হারাম, কিল্লাই হইত্তে নি? এ বলে বলে জুয়া খেলা চলেদ্দে। রসুলে পাকে এনে ন হয় খেলা ইবা হারাম। বলে বলে কি চলেদ্দে? জুয়া খেলা, জুয়া খেলা চলেদ্দে। ইয়াল্লাই আঁর নবী উনরে হারাম হইয়ে দে। আল্লাহ এগুনত্তুন মুসলমানরে শুধরাইবার তৌফিক দান গরক। কিল্লাই মরি যদ্দে, দুরুইয়রে কিল্লাই মরি যদ্দে? ছাদত্তুন ফরি মরি যার গই দে, বিষ খাই মরি যার গই দে। উন তো কবরত ফুছার লইতো ন, ঠান্ডা মেজাজে দোজখত লই যাইবো গই দে। ফুছার আছার উদ্দা লইতো ন, সময় নষ্ট গইত্তো ন। আল্লাহ এগুনত্তুন আঁরারে বুঝিবার তৌফিক দান গরক। এক্কানা বড় গরি হঅ না। গাল ফুরাই ডাকতেছে, মেসি আমার আব্বা। মেসি আমার, পুরুষ মহিলা, মেয়েও বলতেছে আব্বা, ওই পুরুষ ছেলেও বলতেছে আব্বা, আরেকজন বলে পুরুষ, ওই মেসি আমার স্বামী। হবুক, এই বাপ ডাকইন্যে, এই হামিতে, আহামিয়ান গরি গেল গই হত্তে। আইল হত্তে ন তো বুঝিলাম। যাক, ইয়ান অইলদে প্রাথমিক চিকিৎসা দিলাম দে। হ্যাঁ? অয়, এহন আর্জেন্টিনা জিতি ফেলে বিরিয়ানি ফাকার দে। হ্যাঁ? ও, একজনে হইয়ে দে মেসি ইবে। আস্তাগফিরুল্লাহাল আজিম। মেসি ইবে মুসা আলাইহিস সালাম অই ফিরি আইস্যে হদ্দে। এক্কা বড় গরি হঅ না, নাউজুবিল্লাহ। মেসি ইবে মুসা আলাইহিস সালাম অই ফিরি আইস্যে বিলে হদ্দে, যে হইয়ে, আঁত্তে লাদ্দে ইতে জন্মর হনো মিক্কা সমস্যা আছে। বড় গরি হঅ, বড় গরি হঅ, ঠিক নে? মেসি ইবে মুসা আলাইহিস সালাম অই ফিরি আইস্যে বিলে হইয়ে দে। নিশ্চয় ইবে হনো ইতির মাত্র কন্ডম হনো মিক্কা দুর্ঘটনা অইয়ে। হনো মিক্কা ঝামেলাত ফরি গিয়ে। নইলে উগ্গো এত বড় উগ্গো জলিলুল কদরর নবী, যারে আল্লায় উগ্গো তৌরাত কিতাব দিয়ে, কাল্লামাল্লাহু মুসা তাকলিমান, যে মুসা নবী আল্লাহর সাথে সরাসরি কথা বলতেন, হত্তর উগ্গো নবীর লয় হাল্লো মিলাই ফেলাইছ। উন বেগুনর জন্মর সমস্যা ন? উন ন মাতি দি তারার সমস্যা। তোরা ন মাতর কা? নীরবতা সম্মতির লক্ষণ। ন মাতি দিয়ো বাজি বইতে আইবে। ঠিক না? আবার আরো বড় গরি, ঠিক না? এই ইয়ান অইলদে অদে। অদে অদে জাগাত যাই ফোঁছিবো। তইলে আইয়ন, বাফের খঅর ছিরি গেইয়ে গই ভাই। হাম গইত্তে গইত্তে জ্বালা লইতে লইতে তলার লুঙ্গি ছিরি খঅর ফাডা অইয়ে হইত ফাইত্তাম ন। মায়ে নিজের জান কোরবান দিয়ে, খঅরে চুরে কিচ্ছু নাই দে। হনদিন মারে 5000 টিয়া, 10,000 টিয়া দিয়ে এক্কান শাড়ি কিনি ন দে। ইতার বার বইনর জামাইল্লাই 8 মাইল, 10 মাইল ফতাকা সিলাই ফেলাই দে, হাজার হাজার টিয়া খরচ গরি গরি। কিরে বা, ভুলর না? বাফে 1000 গো টিয়া, 1000 গো টিয়া, 100 টিয়া খুঁজিলে, তোর তো প্রতিদিন টিয়া লাগে না? এই চ। ইয়ে বাফেরে ঝাঁঝারা মাইল্লো দে। ইতার বার বইন জামাইল্লাই বিরিয়ানির ডেক ফাকাইবাল্লাই মানত গরি ফেলাই দে ডাইরেক্ট। ঠিক নে? খেলার লাই যে ব্যক্তি, এই! এ ওয়াজ তুই গরিবি দে না? আঁই হই দে উনুনসো না। তইলে খেলার লাই, খেলা মানি তো জুয়া খেলা। এক্কা বড় গরি হঅ না। রসুলে পাকে কি হইয়ে? হারাম। আল্লার রসুলে কি হইয়ে? হারামের লাই যে ব্যক্তি বিরিয়ানির ডেক ফাগাইয়ে, ভাত এগুনো হারাম। এক্কা বড় গরি হঅ। যুদি খেলার নিয়তে বিরিয়ানির ডেক ফাগাইয়ে, ভাত তো এনে হালাল, কিন্তু খেলার নিয়তে এগুন কি অই যাইবো গই? হারাম অই যাইবো গই। এনে টিয়া ন না, ইবারে 1000 গো টিয়া দি, টিয়া তো টিয়া, হালাল। কিন্তু উবা টিয়া দি দে আঁসা, সামনের মাসে টিয়া 1000 দিবার টাইমত আর 100 টিয়া বাড়াই দিয়ো। তইলে টিয়া ইবা কি অই গেইয়ে গই? এই যে হন নি? সুদ অই গেইয়ে। টিয়া দিবার সমত 1000 লই মিলাইয়েরে আর 100 টিয়া কি গরি দিয়ো? বাড়াই দিয়ো। ইয়া হালাল ইবা কি অই গেইয়ে গই? হারাম অই গেইয়ে গই। আল্লাহ এগুন আঁরারে বুঝিবার তৌফিক দান গরক। তইলে আইয়ন, এহন মূল কথাত আইয়ন। বাস, ইয়ান প্রাথমিক বিষয়, যিয়ান বর্তমান চলমান অবস্থা আছে, ইয়ান চোগে দেইক্যি, ইয়ান ন হই আর ন ফাইল্লাম দে। ইয়ান হইতে বাইধ্য অই গেলাম গই দে। কারণ মুসলমানর ফোয়া অলে যুদি উগ্গুয়া খ্রিস্টানরে যুদি বাফ বাফ গরের, ইহুদিরে বাফ বাফ গরের, ফিলিস্তিনরে মারিবাল্লাই যেই আর্জেন্টিনা, ব্রাজিলে হইয়ে দে ডোনাল্ড ট্রাম্পরে মারো, মুসলমানরে মারো, যা লাগে আমরা দিব। এই যে হন নি? কে পেপার পত্রিকা ন দেখাই দেইক্যি? মারো, ফিলিস্তিনিরে মারো। এই ব্রাজিল, আর্জেন্টিনায় হইয়ে দে। তইলে আঁরা হত বড় বরবাদ অই গেইয়ি। আল্লাহ আঁরারে বুঝিবার তৌফিক দান গরক। সালাতুন ইয়া। سلطان کربلا کو ہمارا سلام، سلطان کربلا کو، جانان مصطفیٰ کو ہمارا سلام، সালাতুন ইয়া। اصغر کی ننھی جان پہ لاکھوں درود ہو، معصوم بے خطا کو، معصوم بے خطا کو ہمارا سلام ہو، سلطان کربلا کو ہمارا سلام، جانان مصطفیٰ کو ہمارا سلام، সালাতুন ইয়া। اکبر سے نوجوان بھی رن میں ہوئے شہید۔ اکبر سے نوجوان بھی رن میں ہوئے شہید۔ ہم شکل مصطفیٰ کو، ہم شکل مصطفیٰ کو ہمارا سلام ہو، سلطان کربلا کو ہمارا سلام، جانانِ مصطفیٰ کو ہمارا سلام۔ صلاۃ یا আল্লাহ আঁরারে কবুল গরক। এক্কা বড় গরি আমিন হঅ না বা। ভাই অল, মুরব্বি অল। আশেকে রসুল হযরত ওয়াইসুল করনী রদিয়াল্লাহু তাআলা আনহু। এহর হতা উনো, মাতামাতি ন গরিগো। ওয়াইসুল করনী রদিয়াল্লাহু তাআলা আনহু, বা খায়রুত তাবেঈন। রসুল পাক থাকা অবস্থায় ওয়াইসুল করনী আছিল ইয়ামানত। রসুল পাক মদিনায় থাকা অবস্থায় ওয়াইসুল করনী রদিয়াল্লাহ ইয়ামানত। নুরুন নবীরে চোগে দেহন, ইমানর চোগে যারা রসুল পাকরে দেইক্যে, বেগ্গুন জান্নাতি। ইমানর চোগে যারা দেইক্যে, আবার দেখা তো বেশ কম। দেখা তো কি? আবু জাহেলও ন দেখে না, আবু লাহাবও ন দেখে না, বেহেস্তি হইবার সুযোগ আছে না? কে ইমানর চোগে ন চায়, মহব্বতর চোগে ন চায় দে। তইলে হযরত ওয়াইসুল করনী রদিয়াল্লাহ বাড়ি হডে হইলাম দে? ইয়ামানত। হডে? ইয়ামান দেশত। ভাই অল, মুরব্বি অল, গভীর মনোযোগ। ইয়ামান দেশর মইধ্যে ওয়াইসুল করনী, বাফ আগে মারা গেইয়ে, মা আছে, বৃদ্ধ উগ্গুয়া মা, আর উগ্গুয়া অসুস্থ বইন আছিল। ফাআরর হাইন্দাত থাইকতো, ফাত্তরর ফাআরর হাইন্দাত ঘর বাঁধি, খেজুর ফাতার ঘর বাঁধিয়েরে থাইকতো ওয়াইসুল করনী রদিয়াল্লাহু। মারে হদ্দে, মা, যিবা শেষ নবী, আখিরি নবী, যিবার চেহারা মোবারক দেইলে যার ভিতর খোদার তজল্লি দেখা যায়। সুবহানাল্লাহ হন না। كأن الشمس تجري في وجهه। রসুল পাকর চেহারা মোবারক সূর্যত্তুন বেশি জ্বলিতো। বড় গরি হন। أحسن الناس وجها وأحسنهم خلقا। সৃষ্টি জগতর নুরুন নবীত্তুন সুন্দর আর কেউ ন আছিল। বড় গরি সুবহানাল্লাহ হন। অ মা, মারে হদ্দে, এক্কানা নুরুন নবী মদিনাত, আঁই ইয়ামানত। অনে এজাজত দিলে এক্কানা আঁর দুই চোক্কু দিয়েরে, চোক্কু ঠান্ডা গরি আইস্তাম নুরুন নবীর চেহারা মোবারক্কান চাইয়েরে। এক্কানা এজাজত দঅ। হাত্তুন হদ্দে? বড় গরি হঅ না। মাত্তুন এজাজত লদ্দে। ইয়াল্লাই আঁর নবী হদ্দে, هما جنتك ونارك। মা বাপ বেহেস্ত, মা বাপ দোজক। ইজ্জত গইল্লে বেহেস্ত ফাবি, বেইজ্জত গইল্লে জাহান্নাম। ঠিক নে? ইজ্জত গইল্লে বেহেস্ত, বেইজ্জত গইল্লে, মা বাফরে কেউ ইজ্জত গইল্লে বেহেস্ত, বেইজ্জত গইল্লে জাহান্নাম। সোজা উত্তর। ইয়াল্লাই হনো হলম অলায়, চা চাইয়্যে, রিক্সা চালা, ঠেলা গাড়ি চালা, চার দোয়ান গরেদ্দে, মুদির দোয়ান গরেদ্দে, ইতার মা বাপ বৃদ্ধাশ্রমত যা ন ফরে। বেশি যেগুন ডিগ্রি ফাই ফেলাইয়্যে, এগুনর মা বাপ বৃদ্ধাশ্রমত মরেদ্দে, হষ্ট ফাদ্দে। ভুলন না হনো? ইয়াল্লাই অতিরিক্ত ফুয়াছা লেখাফড়া ন গরাইয়্যো। অতিরিক্ত যিবা অইয়্যে ইবা বরবাদ বেশ অইয়্যে। এই যে হন নি? হনো কুলি মজুর, রিক্সাওয়ালা, ঠেলা গাড়িওয়ালা দেশ শেষ ন গরে, শেষ গরি দিয়ে দে হলম অলা অলে। দেশ শেষ গরি দিয়ে দে হারা? হলম অলা অলে। সোজা উত্তর। দেশ শেষ গরি দিয়ে দে হলম অলা অলে। যে হারে মব চলের দেশত, কুত্তা মাইত্তে চিন্তা গরের, কিন্তু মানুষ মাইত্তে চিন্তা ন গরের। যে হারে মানুষ মরের দেখি, যেবারে বা মারি ফেলার, মব গরের, ডাকাতি গরের, সন্ত্রাসী গরের, যারা যেভাবে গরের, আল্লাহ তারারে ধ্বংস গরি দক। আমিন হঅ না। উনরে হেদায়েত অক, আঁই দোয়া ন গরি। কারণ এইল্লা মানুষ থাই গেলেও ক্ষতি। আল্লাহ এগুন যারা জ্বলে যায় তা দিনে দুরে মানুষ জ্বরাই দে, আল্লাহ তারারে ধ্বংস গরি দক। এক্কা বড় গরি আমিন হঅ না। ওয়াইসুল করনী রদিয়াল্লাহু তাআলা, অ মা, এক্কানা এজাজত দঅ। হ ফুত, আঁই বুড়ো অই গেইয়ি গই, ফাআরি এলাকা। তুঁই যদি মদিনার রসুলরে চাইবাল্লাই যঅ, আঁই হঠাৎ মরি গেলে গই আঁরে দাফন কাফন হনে গরিবো? মায়ে হদ্দে। আঁই যদি এন্ডে ফাআরত মরি থাকি, তোর বইন উগ্গুয়া অসুস্থ। আঁই কেন গইত্তাম? আহা। তার মানি এজাজত দিয়ে না? ন দে। ভিতরে হতার ফেঁসে ফেলাই দিয়ে। ওয়াইসুল করনী রদিয়াল্লাহু তাআলা আনহু বাদ দি বই লইল ফাত্তর এক্কানত। বসে বসে চিন্তা করতেছেন, মায়ে এজাজত ন দে। কারণ মুসা নবীরে আল্লায় ডাক মারি হইয়ে দে, ও মুসা নবী, ঘরত্তুন যেত্তে মারে কদমবুসি গরি বাদ দি বার অ, মায়ে হদ্দে ফুত আল্লার শরত, আল্লায় এক্কান রহমতের হাত মোবারক দিয়েরে মুসা নবী তোঁয়ার বিপদকে আল্লায় রক্ষা করতেন। মা বাফর দোয়া বড় দোয়া। ইয়াল্লাই যে ব্যক্তি রেদাউর রব্বি রেদাউল ফিল ওয়ালিদাইন, যারা মা বাফর সন্তুষ্টি অর্জন গরিত্তে গিয়ে, ইতার দরজাত উঁচা অই গিয়ে গই। যে ব্যক্তি মা বাফরে হাঁদাইয়ে, ইতে তা জীবন হাঁদা ফরিবো। যারা মা বাফরে হষ্ট দিয়ে, মানুষ ইবাত্তু হষ্ট ফা ফরিবো। আঁর রসুলে হদ্দে, ওয়া ইন জালামাহু, ওয়া ইন জালামাহু, ওয়া ইন জালামাহু। হবার হইয়ে? মা বাফ যুদি ছেলে মেয়ের উফর জুলুমও করে, বুঝি গরক, ন বুঝি গরক, মা বাফ যুদি ছেলে মেয়ের উদ্দি জুলুম গরে, কের হান ফুসানি ফাইয়ে দে ইয়ান লাই ফোয়ারে গাইল দের। আঁর নবী হদ্দে, ওয়ালা তানহারহুমা, আল্লায় হদ্দে, ওয়ালা তানহারহুমা। তো মা বাপকে বড় কথা বলার মতো কোনো সুযোগ নেই, বড় কথা কইবার সুযোগ নাই, তোরে ঝাঁডা দিবার গিয়ক। কিয়া? আঁর নুরুন নবী হদ্দে, মা বাফে যে তোরে 2 বছর দুধ খাবাইয়ে, হদ্দে 22 মন 10 কেজির উদ্দি তোরে দুধ খাবাইয়ে। 22 মন 10 কেজির উফরে কি খাবাইয়ে? হদ্দে এক ফোঁডা দুধ এস্তনত্তুন বার অইয়ে দে মাত্র আষ্ট ফোঁডা রক্তের প্রয়োজন অইয়ে। ইয়াল্লা মা বাফর ঋণ ইয়ান কেউ শোধ গরিত ফাইত্তো ন। অইছে হন নি? মা বাফর ঋণ ইয়ান কেউ। ইয়াল্লা আঁর নবী হদ্দে কবরস্থানত যুদি হনো ফোয়া জিয়ারত গইত্তো যা, মার কবরত জিয়ারত গইত্তো গিয়ে, আসসালামু আলাইকুম ইয়া আহলাল কুবুর হইয়েরে, আঁর নবী, এই মাজহাবর ইমাম অলে হদ্দে হতক্ষণ থিয়াই থাইক্কো। হতক্ষণ থিয়াই থাইক্কো সালাম দিয়েরে, হদ্দে কিয়া? হদ্দে মা বাফর দুধর, মার দুধর লই ফোয়ার লই সম্পর্ক। ইয়াল্লাই মায়ে বলে কবরস্থানত দুনিয়াত্তুন গেইয়ে গই দে, তুনু সিরি ফাড়ি আই যাই গই দে, ফোয়া ইবারে রুহানি ভাবে বুগত লইবাল্লাই। হত রহমত, কবরত গেইয়ে দে এডে হাঁদের বিলে হদ্দে মা বাফ, ফোয়া সাল্লাই বুলি। আঁরা ন বুঝির, আঁরা বউত তালত বাজি। এ জল্লাইতে জল্লাইতে হদুয়া মাইয়াফোয়ানি, বিয়াদব বিয়াদব হদুয়া বউয়ানি, আজিয়া ঘরত্তুন, তিন তালা, ফাঁচ তালাত্তুন, গোডা দুনিয়ার মানুষে জাঙ্গা অইয়ে, ওর বাড়ির সমস্ত মানুষে জাঙ্গা অইয়ে, এক কোণার মইধ্যে নিজর গর্ভধারিণী মা জাঙ্গা ন অয়। উন ন মাতর কা? কিরে বা ভুলন না? বড় আফসোসের বিষয়। আহা। অ মা, ফোয়ার আন্তাজ মায়ে ন বুঝে? ওই যে কও না, বুঝে। অ ফুত, আঁই তোঁয়ারে মদিনা শরীফ ন যাইয়ো ইয়ান ন হই, কিন্তু তুঁই বুঝি লই ফেলাইয়ো। বুঝি গেই। এডে তুমি যদি এখানে বসেও থাকো, তোমার মনটা যে মদিনার রসুলের কাছে চলে গেছে, এটা আমি মার জানা হয়ে গেছে। অ ফুত, আল্লার শরত যা। আঁই তো বুড়া অই গেই গই, হনোদিন নুরুন নবীর হাছে যাইত ফাইত্তাম ন, আঁড়িয়েরে যাইত ফাইত্তাম ন। হনোদিন মদিনার রসুলরে অ ফুত চোগে দেখিলে, আঁই উগ্গা বুড়া মা সালাম আঁর নবীরে ফোঁছাই দিয়ো। হযরতে ওয়াইসুল করনী রদিয়াল্লাহ এজাজত ফাইয়ে না? এক্কা বড় গরি হঅ। ফঅনর উয়ারে উয়ারে সঙ্গে সঙ্গে দুঁর দিল। আহা। এই নূরের মতো জ্বলের না? আঁর নবী তো জ্বলের, কুটি মানুষত্তুন আলাদা। এই যে হন কুটি মানুষত্তুন, কুটি কুটি মানুষত্তুন আলাদা আঁর নবী। জ্বলের। তাড়াতাড়ি মদিনা শরীফ যাই ফোঁইছ্যে। আহা। সাহাবায়ে কেরাম বলে বেগ্গুন মসজিদে নববী শরীফত বই লইয়ে। ওয়াইসুল করনী রদিয়াল্লাহ ফাগলর ঢুকিয়ে। ইবা এক নজর, এক ঝলক আঁর নবীরে চাইবাল্লাই ফাগল অই গেইয়ে গই। আহা। মসজিদে নববী সাহাবায়ে কেরাম বেগ্গুনে দেখের। ওবা, নুরুন নবী হদে ইবা হডে? এডে তো কিয়রে ন লাগের এইল্যা। কারণ আঁর রসুল ইবা যে আলাদা অইবো, ইয়ান আঁই ওয়াইসুল করনীত্তে জানা আছে। ইবা তো মসজিদে নববী শরীফত দেহা ন যার। এই টাইমের মইধ্যে আঁর নুরুন নবীর ঘর মোবারক আছিল মসজিদে নববী শরীফ লাগাইন্যা। ওডা কি লাগাইয়স বেডা? আতত বাইজে বাইজে ফরান যার। কি নাম? সেকান্দর। এরে বেডা, তোরা এক জ্বালা জ্বালাইয়স এগুন লইয়েরে। তোর পাবলিসিটি ইয়ান গরি দিবি দে না। তোর ইয়ান লাগাই লাগা ফরে ন ওডো। কি আঁর খোয়ালত কি জাহাঙ্গীর জুলে কি আনি নে? তোর মাইকি বারা অইয়স, বালা চলিলে বারা অইবো আজীবন। কি, ঠিক আছে না? তুই ইয়ান কিল্লাই লেজ এক্কান লাগাই লইক্কস দে? আঁই জাহাঙ্গীর হুজুর খোয়ালর লেইক্কি ইয়ান না, কামে অনে আঁরে ডাকিবো দে বদইত্তো ন। অদো অদো অইলে। তুই চুঁ চুঁ গরি আঁর মাথা খারাপ গরি দিলে তো তোরে এনে খাই ফেলাইয়ুম আঁই। তইলে হতা কি লাইনত আইয়্যো। হদর হতা তো গিয়ে গইতার লাই। হযরতে ওয়াইসুল করনী রাদিয়াল্লাহু তাআলা আনহু ওই মসজিদে নববী শরীফত আইস্যে না? সাহাবায়ে কেরাম বিয়াগ্গুনরে দেখের, কিন্তু আঁর নুরুন নবীরে, মসজিদে নববী শরীফর ঢাগদি, আঁর রসুল পাকের কি? ঘর মোবারক, ঘর মোবারক, আঁর নবীর ঘর। এবার মসজিদর লই লাগাইন্যা আছিল। এক সাহাবী উগ্গার আত মোবারক ধরিয়েরে জিজ্ঞেস গরের, "ও ভাই, আল্লার নবী হডে?" হদে, "নুরুন নবী তো আশা গরি ঘর মোবারকত আছে। নুরুন নবী আশা গরি ঘর মোবারক আছে।" মনান খুশি অইয়্যে না? এক্কা বড় গরি হঅ। তাড়াতাড়ি ওয়াইসুল করনী রাদিয়াল্লাহু ঘরর দরজাত ফোঁছিল। আহা। ঘরর দরজাত ফোঁছি, কারণ আঁর নবী সম্পত্তি ন তোয়াইবো, হানা তোয়াইতো ন। কারণ আল্লার নবী চোখ বন্ধ গইল্লে গোডা জান্নাত চোখে দেখে। কি হইলে নুরুন নবী খুশি অইবো, কি তবরুক দিলে আঁর নবী খুশি অইবো, ওয়াইসুল করনী আশেক অকলত্তে ইয়ান জানা অই যায়গই। উচ্চস্বরে বলুন, সুবহানাল্লাহ। محمد سرِ قدرت ہے، رمزِ اس کا کوئی کیا جانے۔ شریعت میں تو بندہ ہے، حقیقت میں خدا جانے۔ صلاۃ یا আশেকের খবর নুরুন নবী জানে তো। العاشق والمعشوق لا ينام، قم قم يا حبيبي كم تنام। আশেক মাশেকের খেলা ইয়ান আলাদা। ঠিক নে? ইয়ান নইমুদ্দিন আল কাদেরী রহমতুল্লাহ আলাইহি বেশি হইতো, আশেক বিনে কে বুঝিবে দয়াল নবীর শান। অয় নে? নইমুদ্দিন আল কাদেরী রহমতুল্লাহ আলাইহি। আশেক বিনে কে বুঝিবে। ত্রিভুবনে রহমত নবী কোরআনে প্রমাণ। আশেক বিনে কে বুঝিবে, আশেক বিনে কে বুঝিবে। আদম থেকে ঈসা নবী, নফসি নফসি বলবেন সবই, উম্মত উম্মত বলবেন নবী, উম্মত উম্মত বলবেন নবী, হাশরের ময়দান। আশেক বিনে কে বুঝিবে, আশেক বিনে। যিবা নুরুন নবীর লাই ফানা অই গিয়ে গই, আল্লার রসুলও তার লাই ফানা অই যাইবো গই। ঠিক না? ও ভাই, কেছ? ওয়াইসুল করনী রাদিয়াল্লাহু তাআলা আনহু আঁর নবীর দরজা মোবারকত ফোঁইছ্যে, সাহাবায়ে কেরামে হদ্দে মনে হদ্দে নবী, নুরুন নবী ঘর মোবারকত। এক্কা হঅ না। আছে। ঘরর দরজাত যাই দেখেদ্দে أطيب من ريح المسك। ঘর মোবারকত্তুন দে মেশকে আম্বরর খুশবু বারর। কারণ আঁর নুরুন নবী যিন্দি কদম বাজাইতো, ইন্দি মেশকে আম্বরর জান্নাতি খুশবু বার অইতো। فما استقبله جبل شجر وهو يقول السلام عليك يا رسول الله। ফাআরে ফর্বতে, গাছে বাঁশে, গরু ছাগলে, উট দুব্বায় আঁর নবীরে সরাসরি সালাম দিতেন, এস্তেকবাল জানাইতেন। উচ্চস্বরে বলুন, সুবহানাল্লাহ। ওয়াইসুল করনী হদ্দে দেরি গরি লাভ নাই। আঁর নবী খুশি অদ্দে এইল্লা উগ্গুয়া হাম, যে হাম আল্লায় গরে, আল্লায় নামাজ ন ফরে, আল্লায় নুরুন নবীর উদ্দি দরুদ শরীফ ফরে, ইয়াল্লাই যে ব্যক্তি বেশি বেশি গরি আঁর নবীর উদ্দি দরুদ সালাম ফরে, ইবা আল্লার বন্ধু অই যায়গই। আঁর নবী হদ্দে أولى الناس بي يوم القيامة أكثرهم علي صلاة। যে উম্মত্তুন বেশি বেশি আঁই নবীর উদ্দি দরুদ সালাম ফরিবো, কিয়ামতর দিন ওই উম্মতগুলো আমি নবীর পাশে পাশে থাকবে। ইলে বেশি বেশি গরি দরুদ শরীফ, যেই নামাজত দরুদ শরীফ ফরা ন যা, যেই আক্তর মইধ্যে আঁর নবীর দরুদ সালাম ফরা ন যা, ইউন কবুল ন অয়। বড় গরি হঅ না। দয়াল নবীর দরজা মোবারকত যাই ওয়াইসুল করনী, الصلاة السلام عليك সৈয়দি ইয়া রাসূলুল্লাহ। নুরুন নবীরে উগ্গা কি দিল দে? এক্কান বড় গরি হঅ। ঘরর ভিতরত্তুন সালামর উত্তর আইয়ের, ওয়ালাইকুমুস সালাম। আহলান সাহলান হই ঘরর দরজা মোবারক খুলি দিল। হনে হইত ফারনি? মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা। উচ্চ স্বরে বলুন, সুবহানাল্লাহ। দরজা খুইল্যে দে হনে? মা আয়েশা সিদ্দিকা, আজওয়াজে মুতাহহারাত উম্মাহাতুল মুমিনিন। আঁর রসুলর স্ত্রী এগুন আঁরার মা। মার লয় ফোয়ায় হতা হইবো, ভেজাল তো নাই। ওবা, হত্তুন আইস্যো? ও মা জান, আঁই ইয়মনত্তুন আইস্যি দে, আঁর নাম ওয়াইসুল করনী, ওয়াইস। তই ওয়াইসুল করনী, ওয়াইস যা, ফলা হইতো আঁরে ডাইকতো মাইনষে হদ্দে, তুঁই আইস্যো দে, কিল্লাই আইস্যো দে? হদ্দে এক ঝলক এক্কানা নুরুন নবীরে চাইবাল্লাই। কলমা ফরিগো না? মা আয়েশা সিদ্দিকা জিজ্ঞেস গরেদ্দে। অয় ও মা, কলমা ফরি ফেলাই। কলমা ফরি ফেলাই মানে মুসলমান অই গেইয়ে গই। সুবহানাল্লাহ হঅ না। আজিয়া আহলে হাদিসর বক্তৃতা উগ্গা দেইলাম দে, লা ইলাহা ইল্লাল্লাহ হদে দুর্বল বিদে, মোহাম্মদ রাসূলুল্লাহ বলার কুনু প্রয়োজন নাই। সালাফি, সালাফি মলই। সালাফি মলই উগ্গা হদে শুধু লা ইলাহা ইল্লাল্লাহ, ইবার নাম, এইতে মলইতার নাম মুজাফফর না কি এক্কান। এই, লা ইলাহা ইল্লাল্লাহ হদে, মোহাম্মদ রাসূলুল্লাহ বলার কুনু প্রয়োজন? আহা। ইতে তো কন্ডম দুর্ঘটনা অইয়ে হনো মিক্কে। তারও ভেজাল অইয়ে। বেগ্গুন চারগুয়া ফোয়া। বেগ্গুন চারগুয়া ফোয়া। লা ইলাহা ইল্লাল্লাহ ইবা ফুরা কলমা অইয়ে না? উন ন মাতর কা? লা ইলাহা ইল্লাল্লাহ হঅনর সঙ্গে সঙ্গে মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ইবা অইলদে ফুরা কলমা। লিল্লাহি তকবির, আল্লাহু আকবার। আল্লাহ খুশি অইয়ে না? লিল্লাহি তকবির, আল্লাহু আকবার, শুধু আল্লাহর নাম লইলে আল্লাহ খুশি অইতো ন। লিল নবিয়্যির রিসালাত ইয়া রাসূলুল্লাহ, যেডে নারায়ে তকবির হইবো, সঙ্গে সঙ্গে নারায়ে রিসালাত ইয়া রাসূলুল্লাহ হওয়া ফরিবো। ঠিক না? কারণ আবু লাহাব, আবু জেহেলও আল্লাহরে মাইনতো তো। রিসালত ন মানে দে, নবীরে অস্বীকার গরে না, ইমামুল আম্বিয়ারে অস্বীকার গরি গিয়ে দে কাফের অই গিয়ে দে। ন মাতর কা? লা ইলাহা ইল্লাল্লাহ ইবা তো বেগ্গুনে মানের, 36 জাত বেগ্গুনে মানের। পৃথিবীর জমিনে 10,000-র ঊর্ধ্বে ধর্ম আছে। কয় হাজার? 10,000-র উপর ধর্ম আছে। বেগ্গুন আল্লাহরে মানে। কিন্তু ইমামুল আম্বিয়ারে ন মানে দেই, ইজ্জত ন গরে দেই, ইমানর চোগে ন চায় দেই, কাফের অই গিয়ে দে। বুঝাই ন ফারির। আর উগ্গা মলই, ওই তৌহিদি জনতার মলই, তৌহিদি জনতা, যৌনতা। এই যৌনতার মলই আর উগ্গুয়া, ইবা হদ্দে আঁই সিদ্দিক আকবরত্তুন বেশ হজ গর্গি, সিদ্দিক আকবরত্তুন বেশ উমরা গর্গি, সিদ্দিক আকবরত্তুন বেশ এবাদত রিয়াজত গর্গি। মলই, কিয়া অনা হইতে নি, হইতে না। আঁই মোবাইলত উন্নি। ইতে বলে সিদ্দিক আকবরত্তুন বেশ উমরা গর্গি, সিদ্দিক আকবরত্তুন বেশ হজ গর্গি, সিদ্দিক আকবরত্তুন বেশ নামাজ ফইরগি। আস্তাগফিরুল্লাহাল আজিম। বেগ্গুন ঠিক গরিগোস। বেগ্গুন তুই সিদ্দিক আকবরত্তুন বেশ গরি ফেলাইয়োস। কিন্তু সিদ্দিক আকবর এক মিক্কা, এক মিক্কা ফস্রাব গরি দিলে, এত্তুন এক ফোঁডা আন্তাজ লই গেলে, তোর ডইক্কা মলই 2-4 কুটি এক ফাল্লা দিলে, সিদ্দিক আকবর রদিয়াল্লাহর ফস্রাবর সমান অইবো না? তুই বেশ গরি দিয়ে না, তুলনা দিদ্দে ওডা। আঁর নুরুন নবী সিদ্দিক আকবররে জিজ্ঞেস গরে দে, ওবা সিদ্দিক আকবর রদিয়াল্লাহ, অনত্তে আঁই নবীরে হইল্লা লাগের? সিদ্দিক আকবর রদিয়াল্লাহ উত্তর দেদ্দে, ইয়া রাসূলুল্লাহ, কিচ্ছু ন লাগের, আঁর এক্কান লাগের দে। হদ্দে ইয়ান কি? হদ্দে আঁত্তে মনে হদ্দে 24 ঘন্টা অনে নুরুন নবীরে চাই তাইবাল্লাই। আঁত্তে মনে চাদ্দে 24টা ঘন্টা শুধু অনে ইমামুল আম্বিয়াকে আমি একটু এক নজরে শুধু তাকিয়ে থাকি। আঁর নবীর হইজ্জা ঠান্ডা অই গিয়ে গই। সাহাবি অলরে হদ্দে, সাহাবি অল, ফালইয়ানজুর ইলা আবি বকর। তোঁয়ারা জান্নাতত্তুন ঘুরি আইস্যে দে, এইল্লা উগ্গুয়া মানুষ চাইতে মনে হইলে আঁর সিদ্দিক আকবররে চাইত ফারিবা। আঁর সিদ্দিক আকবররে চাইত ফারিবা, জান্নাতত্তুন ঘুরি আইস্যে দে, এইল্লা উগ্গুয়া মানুষ চাইতে মনে হইলে। আর এই মলই সিদ্দিক আকবরত্তুন বেশ উমরা গরি ফেলাই বিলে হদ্দে। সিদ্দিক আকবর রদিয়াল্লাহুত্তুন বেশ হজ গইরগে, বেশি এবাদত গইরগে, তারও কন্ডম দুর্ঘটনা অইয়ে। জন্মর সময় সেগুনে। আল্লাহ এগুনত্তুন আঁরার আশিক রসুলদার সাধারণ মুসলমান যেগুনরে পথহারা গরি ফেলাইবো, আল্লাহ এগুনরে হেদায়েত গরক। আমিন হঅ। বিরক্তি লাগাননি হনো? মাঝে মাঝে আগাছাগুন আঁড়ি দিদ্দে এরি। তারফরে ঠিক থাইবো, মাথা ঠিক থাইবো। ওই, আবার সাব ফল, মাদ্রাসাত ফরাদ্দে। খিয়াল গরিস এগুন, নইলে তোরারেও টানি ছেঁচড়াই গলাই ফেলাইবো ফুতর ফুতাইল। বুঝিবে দে উন যৌন কাম্য। শেষ গরি দিবো এক্কেবারে। সুন্নি আলেম অলে কি কয় উনি, তোত্তে ফার ফরিমাণ এবাদত লাইগতো ন, ফার ফরিমাণ নুরুন নবীরে ভালোবাসিবি দে। ঠিক না?